అందరూ చదువుకు సంబంధించిన ఉద్యోగాలే చేస్తున్నారా? బతకడానికి చేస్తున్నారు. నీతో పాటు ఉన్న కుర్రాళ్ళంతా సాఫ్ట్వేర్లో లక్షలు సంపాదిస్తున్నారు. మరి తమరు? ఇండియాలో ఎన్నో ఇంజనీరింగ్ బ్రాంచ్లు ఉన్నాయి, బట్ దాని తగ్గట్టుగా జాబ్ ఆపర్చునిటీస్ లేవు. అలా జాబ్ ఆపర్చునిటీస్ లేనప్పుడు ఆ బ్రాంచ్లు తీసేయాలి. కలలు కనే స్వతంత్రమే నాకు లేదు, కానీ నా పేరేంటంటే స్వతంత్ర. అసలు ఎవరైనా ఎందుకు పెళ్లి చేసుకోవాలి? ఒక మంచి ఫ్యామిలీ, మంచి ఫ్రెండ్స్ ఉన్నారు. వాట్ ఎల్స్ వి నీడ్? ఎర్న్, స్పెండ్, రోమ్. నీ డ్రెస్ ఏమో కానీ నీ పర్ఫ్యూమ్ చాలా బాగుంది. చదివిన చదువుకి రెస్పెక్ట్ ఇవ్వాలని నీలాంటి వాడి దగ్గర జాబ్ చేస్తే అది నా చచ్చిన శవం చేసినట్టే. నువ్వు నా పెళ్ళికి రావద్దు. Don't judge a book by its cover, dude. అందరూ అమ్మాయిలు బాగా చదువుతామని అంటారు, కానీ వాళ్ళకి తెలియని విషయం ఏంటంటే ఫెయిల్ అయితే ఎక్కడ పెళ్లి చేసేస్తారో, ఎక్కడ మిమ్మల్ని వదిలి వెళ్ళిపోవాలో అన్న చిన్న స్వార్థంతో అందరం బాగా చదువుతాం నాన్న. నాకు ఇష్టం లేకపోయినా మా నాన్న కోసం, మీ నాన్న కోసం, నీ కోసం, రిలేటివ్స్ కోసం, పక్కింటి వాళ్ళ కోసం దీని అమ్మ ఎవడెవడి కోసమే చేయాల్సి వస్తుంది, కానీ నన్ను పట్టించుకునేవాడు ఎవరు లేడు.